హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేను బాగున్నాను. మీరు కూడా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు 5 ఇయర్స్ దాటిన పిల్లలకు కఫం, దగ్గు, జలుబు అలాంటివి తగ్గాలంటే, అవి రాకుండా ఉండాలి అంటే పాలని ఇలా ప్రిపేర్ చేసి ఇవ్వండి. కొంచెం వాము, జీలకర్ర, యాలకులు, మిరియాలు, లవంగాలు కొంచెం కొంచెం వేసి మెత్తగా పౌడర్లా చేసుకొని ఎప్పటికప్పుడు ఫ్రెష్గా చేసుకుంటేనే బాగుంటుంది. మెత్తగా దంచి పాలు ఒక పొంగు వచ్చిన తర్వాత ఈ పౌడర్ని ఆ పాలల్లో వేసి ఒక 3 మినిట్స్ మరగనివ్వాలి. పాలు బాగా మరిగి చిక్కగా అయిన తర్వాత స్టవ్ ఆఫ్ చేసేయాలి. పాలు చల్లారిన తర్వాత గోరువెచ్చగా ఉన్నప్పుడే పిల్లలకి ఇవ్వండి. ఇలా వీక్లీ 3-4 టైమ్స్ చేయడం వల్ల జలుబు, దగ్గు, కఫం వంటివి దగ్గరికి రావు. పిల్లల హెల్త్ కూడా బాగుంటుంది. ఇది మీకు నచ్చితే లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి, నన్ను సపోర్ట్ చేయండి ప్లీజ్. Take care.